세종고속도로 오포IC 부경인 IC 차량 5부터 10분 개발 행위허가 토목공사 완료 창고공장 부지 매매. 세종포천고속도로 오포IC 부경인 IC 차량 5부터 10분 거리에 위치한 개발 행위허가 및 토목공사 완료된 창고공장 부지를 소개드립니다. 이미 인허가와 기반공사가 모두 완료되어 추가 절차 없이 바로 건축 가능한 희소성 높은 토지입니다. 494평, 1029평, 1539평, 2654평. 사업 규모에 따라 분할 매입 가능. 소규모 창고부터 대형 공장, 물류센터까지 유연한 활용. 1. 오포IC 부경인 ECW수에 10-3376 46만 3031-726 4989. 이 부지의 핵심 장점 간단히 정리해드릴게요. 더 궁금한 점은 댓글이나 전화 카톡으로 문의주세요.